నమో భగవతే వాసు ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా భగవతుత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. గోపీజన వల్లభ గిరివరదారీ. గోపీజన వల్లభ గిరివరదారీ. యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన. యమునా తీరావనచారి. యమునా తీరావనచారి. జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ. అందరికీ భక్తులందరికీ కూడా ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము ఈ శ్రీమద్ భాగవతము పారాయణ కార్యక్రమం ఏదైతే ఉందో ఇందులో 3వ స్కందము లోని 15వ అధ్యాయమైనటువంటి భగవద్ధామ వర్ణనము అనేటువంటి అంశాన్ని, అంటే ఆ అధ్యాయాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి వ్యాఖ్యానంతో ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నాం. సో ఈ క్రమంలో ఈ బ్రహ్మ దేవతలతో వివరిస్తూ ఉన్నటువంటి అంశము, ఈ దేవతల కంటే కూడా ముందుగా ఉన్నటువంటి ఆ బ్రహ్మ యొక్క మానసపుత్రులైనటువంటి సనకాది మునులు వారు ఆ వివిధ లోకాలలో సంచరిస్తూ ఆ భగవద్ధామాన్ని చేరుకొని భగవంతుని దర్శనార్థమై వారు ఆ భగవద్ధామానికి ప్రవేశించడము, అక్కడ ఆ భగవద్ధామము యొక్క వర్ణన, అక్కడ ఉండే వాళ్ళంతా కూడా ఆ విష్ణువులాగా ఉండేటువంటి విధానము, వారు నిరంతరము ఆ భగవంతుని సేవలో ఏ విధంగా నిమగ్నమై ఉంటూ ఉన్నారు అనేటువంటి అంశాలను తెలియచేస్తూ, ఇక వారు ఆ భగవద్ధామంలోని 6 ద్వారాలను దాటి 7వ ద్వారం దగ్గరికి రావడము, ఆ 7వ ద్వారం దగ్గర 2 ద్వారపాలకులను, సమవయస్కులుగా ఉన్నటువంటి 2 ద్వారపాలకులను వారు
చూడడము. సో ఆ ద్వారపాలకులు ఇరువురు కూడా స్వపర భేదాలు లేకుండా భగవద్ధామంలోనికి భగవంతుని యొక్క దర్శనార్థమై వెళ్తూ ఉన్నటువంటి ఆ మునులను వారు ఆపడము జరుగుతుంది. వారు సో ఆ విధంగా ఆ భగవద్ధామం అంటే భగవంతుని దర్శనార్థమై వెళ్తూ ఉన్నటువంటి ఆ సనకాదు మునులు వారిని ఆపడం ద్వారా అప్పుడు ఆ సనకాది మునులలో విస్మయం కలుగుతుంది. ఎవరు వీరు ఈ ఇరువురు? ఎందుకంటే ఇక్కడ ఆ శ్రీహరికి శత్రువులు అంటూ ఎవరూ లేరు కదా. మరి ఈ అంటే ఈ భగవద్ధామంలో ఉండవలసినటువంటి ఆ లక్షణాలకు భిన్నంగా ప్రవర్తిస్తూ ఉన్నటువంటి ఈ ఇరువురు కల్మషయుతులను ఎవరు వీరు? సో వీరు కపటలు కాదు కదా అనేటువంటి భావనతో ఆలోచిస్తూ వారు ఇక వారిని ఏ విధంగా దండించాలి, ఆ విధంగా అడ్డుకున్నటువంటి అంటే ఆ భగవద్ధామంలో ఉండేటువంటి ధర్మానికి, సమైక్య ధర్మానికి భిన్నంగా వారు ప్రవర్తించినందులకు ఆ సనకాదులు అనుకుంటారు, ఈ ఇరువురు కల్మషులను ఏ విధంగా దండించవలెనో ఆలోచింతుము. అంత్యమున వారికి లాభము చేకూర్చున్నదిగా ఆ దండనము యుక్తంగా ఉండవలెను. ఎందుకంటే వారు వైకుంఠ జీవనమునందు వీరు భేద బుద్ధిని గాంచి కలుషితులు అయ్యారు. వీరిని ఈ స్థానం నుండి తొలగించి ఎచ్చట జీవులు ముగ్గురు శత్రువులను కలిగియుందురో అట్టి భౌతిక జగమునకు పంపివేయుదము అని ఆ సనకాది మునులు ఆలోచిస్తూ ఉన్నటువంటి విషయాన్ని మనము ఇంతకుముందు శ్లోకంలో చూసినటువంటి అంశము. సో అయితే ఇక్కడ ఆ మునులు ఆ మహామునులు వారిరువురులను కూడా ఇక్కడ శిక్షించడానికి అంటే సిద్ధపడి, అయితే ఆ దండించడానికి సిద్ధపడినటువంటి వాళ్ళు కూడా వారికి శ్రేయస్సు కలిగేలాగానే, వారికి లాభం కూర్చేలాగానే ఆ దండన ఉండాలి అనేటువంటి భావనతో వారు ఆలోచిస్తూ ఉన్నటువంటి విధానం ఇక్కడ. అలాగే ఎందుకు వారిని శిక్షించాలి అనేటువంటి దానిలో కూడా అక్కడ ఇది భగవద్ధామంలో ఉండవలసినటువంటి దానికి భిన్నంగా వీరు ప్రవర్తించి కలుషితులయ్యారు కాబట్టి వీరిని ఈ స్థానం నుండి తొలగించి, ఎక్కడైతే ఆ విధమైనటువంటి లక్షణాలు, కల్మష లక్షణాలు ఉంటాయో, అంటే కామ క్రోధ లోభాలు అనేటువంటి ముగ్గురు శత్రువులు ఉంటారో, అంటే ఈ జీవుడిని పతనం చెందించేటువంటి అక్కడికి పంపించేద్దాం. అంటే ఒక రకంగా ఇక్కడ మనము భగవంతుని యొక్క లోకాల్లో ఆధ్యాత్మిక లోకాలేమో పౌర సంబంధ శాఖలుగాను శ్రీల ప్రభుపాదుల వారు మనకి వివరించినటువంటిది. సో ఈ భౌతిక ప్రపంచము నేర నిరోధక శాఖ. సో కాబట్టి అక్కడికి వీళ్ళని పంపించేద్దాము అనేటువంటి భావనతో వారు ఆలోచించినటువంటి విధానాన్ని మనము గత శ్లోకంలో చూసినటువంటి అంశం. హరే కృష్ణ. సో ఎవరైనా ఈ శ్లోకాన్ని ఒకళ్ళు చదువు. నెక్స్ట్ 35వ శ్లోకం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. తేషామితిరితముభావవధార్య ఘోరం తం బ్రహ్మదండమనివారణమస్త్రపూగైః సద్యో హరేరనుచరావురు బిభ్యతస్తద్ పాదగ్రహావపతతామతి కాతరేణ. హరే కృష్ణ. ధన్యవాదాలు. సో ఇక ఈ 35వ శ్లోకము ఈ విధంగా మనకి దీంట్లో ఆ విధానాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి దీంట్లో చూస్తున్నాం. తేషామితిరిత ముభావదార్య ఘోరం తం బ్రహ్మదండమనివారణమస్త్రపూగైః సద్యో హరేరనుచరావురు బిభ్యతస్తత్ పాదగ్రహవపతతామతి కాతరేణ. సో ఇక్కడ తేషాం అంటే
ఆ సనకాదు మునులు, సనకుడు, సనందనుడు, సనాతనుడు, సనత్ కుమారులు అనేటువంటి ఈ నలుగురు ఆ ఆలోచిస్తూ ఉన్నటువంటి అంశము. సో తేషాం ఇతి అంటే ఆ సనక సనందనాదులు ఈ విధంగా ఆలోచిస్తూ ఉన్నారట. ఏమని అంటే ఇక్కడ చెప్తూ ఉన్నారు, వైకుంఠ లోక ద్వారపాలకులు సో అయినటువంటి ఆ తాము బ్రాహ్మణుల చేత శపించబడుచున్నట్లుగా తెలిసినంతనే మిగుల భీతి చెంది గొప్ప వ్యాకులతో వారి పాదాలను పట్టుకున్నారు. ఎప్పుడైతే ఆ విధంగా ఇంతకుముందు ఆ సనక సనందనాదులు ఈ ఇరువురు కల్మిషులు ఎవరు, వీరిని దండించే విధంగా ఆలోచిస్తాము, సో అయితే అంతిమంగా వారికి లాభం చేకూర్చే విధంగా ఆ దండన ఉండాలి అనేటువంటి భావన వారిలో ఎప్పుడైతే ఆ సనకాదుల్లో వచ్చిందో అది గమనించినటువంటి ఆ ద్వారపాలకులు, సో వారు కూడా భక్తులే కదా, సో కాబట్టి ఆ దేవదేవుని యొక్క భక్తులైనటువంటి ఆ ద్వారపాలకులు ఆ సనక సనందనాదులలో ఆ విధంగా శిక్షించడానికి వాళ్ళు సిద్ధపడి అంటే దండన చేయడానికి వాళ్ళు భావించగానే ఇక ఇరువురు ద్వారపాలకులు అర్థం చేసుకున్నారట. సో ఆ బ్రాహ్మణులు వారిని దండించేటువంటి శపించేటువంటి విషయాన్ని తెలుసుకొని ఇక వారు ఎంతో భీతి చెంది ఆ గొప్ప వ్యాకులతో వారి పాదపద్మాలను పట్టుకున్నారు అని చెప్తూ ఉన్నారు. ఆ ఆ దండ నమస్కారం చేస్తూ వారి పాదాలపై పడి ఇక వారిని వేడుకుంటూ ఉన్నటువంటి విషయం చెప్తూ ఉన్నారు. ఎందుకంటే ఆ ద్వారపాలకులు కూడా దేవదేవుని యొక్క భక్తులే కనుక ఆ భక్తులకు తెలుసు ఆ బ్రాహ్మణుల శాపము ఏ విధంగా ఉంటుంది అనేటువంటి విషయం. ఆ బ్రాహ్మణుల యొక్క శాపం ఏదైతే ఉందో ఆ శాపము ఎటువంటి ఆయుధం చేత కూడా నిరోధింపబడదు అని చెప్తారు. సో కాబట్టి సాధారణంగా ఇతర శాపాలు పలు రకాలైనటువంటి దండనలు ఉన్నటువంటి వాటిలో ఆ బ్రాహ్మణుల ద్వారా దండించబడేటువంటి విధానం అనేటువంటిది అతి ఘోరమైనదిగా చెప్తూ ఉంటుంటారు. సో కాబట్టి ఎటువంటి ఆయుధాల చేత కూడా అది నిరోధింపబడనేటువంటిదిగా ఉంటుంది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఇక దానికి ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాన్ని మనము చూసినట్లయితే, శ్రీల ప్రభుపాద్ की जय। ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं। नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने। नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश तारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు ఈ శ్లోకానికి వారు చెప్తూ ఉన్నటువంటి భాష్యము ఈ విధంగా ఉన్నటువంటి, శ్రీల ప్రభుపాద్ కీ జై। వైకుంఠ ద్వారమున ప్రవేశింపకుండా బ్రాహ్మణులను అడ్డగించి ద్వారపాలకులు అనుకోని విధంగా అపరాధమునర్చిరి, అయినప్పటికీ తమకు కలగనున్న శాపం యొక్క గంభీర్యమును వారు వెంటనే తెలుసుకోగలిగిరి। అపరాధములనునవి పలు విధములుగా నున్నను భక్తుని నీ నిందించుట ఎనున్నది మాత్రము పరమాపరాధమై యున్నది। ద్వారపాలకుల సైతము ఆ భగవద్భక్తులే అయిన కారణంగా తమ తప్పిదమును వారు తెలుసుకోగలిగిరి। తమను సనకాదులు శపించుటకు సన్నద్ధులవగా వారు మిగులు బీతావహులైరి అని వారు చెప్తూ ఉన్నటువంటి,
సో ఎప్పుడైతే ఆ సనకాది మునులను వారు అడ్డగించారో, వారు కోపం తెచ్చుకొని, అంటే అప్పుడు ఆ సనకాది మునులు, ఈ ద్వారపాలకులు ఈ గోలోకానికి, అంటే ఇక్కడ ఆ భగవద్ధామంలో ఉండవలసినటువంటి లక్షణాలకు భిన్నంగా వీళ్ళు ప్రవర్తించారు. కాబట్టి వీళ్ళు కల్ముషులయ్యారు. కాబట్టి ఈ భగవద్ధామంలో ఉండేటువంటి అర్హత వీళ్ళకి లేదు. ఎక్కడైతే ఆ వారిలో అంటే కామ, క్రోధ, లోభాలు అనేటువంటి మోహానికి గురి చేసేటువంటి అంశాలు ఉండేవి, వాళ్ళని అక్కడికి పడవేద్దాము అనేటువంటి భావనతో వారు భావించి ఆ ఇద్దరు ద్వారపాలకులను దండించడానికి వారు సన్నద్ధమై వారిని శపించడానికి సిద్ధమైనటువంటి పరిస్థితి, శపిస్తూ ఉన్నారు. సో ఆ పరిస్థితులలో ఇక మరి ఈ ద్వారపాలకులు కూడా ఆ భగవంతుని యొక్క భక్తులే కనుక వారు ఆ విషయాన్ని గమనించి ఇక ఆ బ్రాహ్మణుల యొక్క కాళ్ళపై పడినటువంటి ఆ మిగిలిలు భీతి చెంది వారి కాళ్ళపై పడి వారిని వేడుకుంటూ ఉన్నటువంటి అంశాన్ని తెలియజేస్తుంది. అంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు ముఖ్యంగా మనకు చెప్తున్నటువంటి అంశము ఏంటంటే, వైకుంఠ ద్వారము ప్రవేశించకుండా ఆ బ్రాహ్మణులను అడ్డగించినటువంటి ద్వారపాలకులు అనుకోని విధంగా అపరాధం చేశారు అని చెప్తున్నారు. అంటే కావాలని చేసినటువంటి అపరాధం కాదు ఇది, సో యాదృచ్ఛికంగా జరిగినటువంటి ఇది అనేటువంటి ఇక్కడ చెప్తున్నారు. సో కాబట్టి ఈ ద్వారపాలకులు చేసినటువంటి అపరాధం ఏదైతే ఉందో అది వారు స్వభావ సిద్ధంగా చేసినటువంటిది కాదు, అనుకోకుండా జరిగినటువంటి అపరాధం చేశారు వాళ్ళు. అయినప్పటికీ కూడా వాళ్ళు భక్తులు కనుక తమకు కలగనున్నటువంటి ఆ శాపం యొక్క గంభీర్యమును వారు వెంటనే తెలుసుకోగలిగారు అని చెప్తున్నారు. ఎందుకంటే భక్తులు కనుక వారు ఆ బ్రాహ్మణులు పెట్టేటువంటి శాపం ఏ విధంగా ఉంటుందో అది వారు తెలుసుకోగలిగారు అని చెప్తున్నారు. సో తెలుసుకొని, అంటే ఇక్కడ చెప్తున్నారు మామూలుగా సాధారణంగా అపరాధాలు అనేక విధాలుగా ఉన్నప్పటికీ కూడా ఇందులో మనకి శ్రీల ప్రభుపాదుల వారు కూడా అనేక మార్లు చెప్పేటువంటి వైష్ణవ అపరాధము లేదా బ్రాహ్మణ అపరాధము అనేటువంటి, అంటే భక్తులను నిందించేటువంటి అపరాధం ఏదైతే ఉందో ఆ వైష్ణవ అపరాధం అన్నది మాత్రము అతి ఘోరమైనటువంటి అపరాధము అని చెప్తూ ఉంటుంటారు. సో ఎందుకంటే ఒక వైష్ణవుని నిందించినట్లయితే లేదా వైష్ణవునికి తెలిసైనా తెలియకైనా అపరాధం చేసినట్లయితే అది ఘోరమైనటువంటి అపరాధంగా భావించబడుతుంది అని మనకి రూప గోస్వాముల వారు తెలియచేసిన అనేక వారిలో వాళ్ళు తెలియచేసినటువంటి అంశం. సో మరి అటువంటి ఇక్కడ వైష్ణవులకు, వీరు భక్తులకు అపరాధం చేశారు, అది ఘోరమైనటువంటి అపరాధం అని వాళ్ళు తెలుసుకోగలిగారు. అది అనుకోకుండా జరిగినప్పటికీ కూడా అది ఘోరమైనటువంటి అపరాధమే అని. సో మరి ఆ అపరాధం ఇక్కడ వాళ్ళు చూడండి, వాళ్ళకి జరిగినటువంటి అపరాధాన్ని వాళ్ళు సమర్థించుకోవడానికి ప్రయత్నం చేయలేదు. జరిగినటువంటి అపరాధాన్ని ఒప్పుకున్నారు, దానికి శిక్ష అనుభవించడానికి సిద్ధపడ్డారు తప్ప ఇది నా డ్యూటీ కాబట్టి మేము ఆపాము, మరి ద్వారపాలకులుగా మేమేం చేయాలి, మా డ్యూటీయే కదా ద్వారం దగ్గర ఉండి అక్కడికి వచ్చేటువంటి వాళ్ళని అని ఎక్కడ సమర్థించుకోవడానికి ప్రయత్నం చేయలేదు. సో అది భక్తుల యొక్క ఇది లక్షణం ఇక్కడ. సో కాబట్టి జరిగినటువంటి తప్పు ఘోరమైనటువంటి అపరాధమే జరిగింది. మరి ఆ జరిగినటువంటి అపరాధాన్ని వారు సరిదిద్దుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నారు. అది కావాలని చేసినటువంటి అపరాధం కూడా కాదు, అనుకోని విధంగా జరిగినటువంటి అపరాధము. అయినప్పటికీ కూడా ఆ భక్తుల పట్ల వాళ్ళు చేసినటువంటి అపరాధాన్ని వారు తెలుసుకుని దాని యొక్క ఎంత అంటే అపరాధం అంటే ఘోరమైనటువంటి అపరాధం అని తెలుసుకొని చెప్తారు. సో ఎందుకంటే ఇక్కడ చెప్తారు మనకి శ్రీల ప్రభుపాదుల వారు వ్యాఖ్యానాలలో కూడాను, ఈ వైష్ణవ అపరాధము అంటే భక్తులను చేసినటువంటి అపరాధము ఎటువంటిది అంటే ఆ భక్తిలత, అంటే వారి యొక్క భక్తి ఇక అక్కడితోనే ఆ భక్తిలత ఎండిపోతుంది. ఎంతో దాన్ని మనం తయారు చేసుకుని నీళ్లు పోస్తూ పెంచుకుంటూ ఉన్నటువంటి సుందరమైనటువంటి ఆ భక్తి లత ఏదైతే ఉందో అది ఎండిపోతూ ఉంటుంది. అపరాధం, వైష్ణవ అపరాధం, భక్తుల యొక్క అపరాధం జరిగినది. ఎలా అంటే ఆ వనాన్ని మనము భక్తి అనేటువంటి వనాన్ని పెంచుకుంటూ ఉన్నట్లయితే
ఆ పిచ్చెక్కినటువంటి ఏనుగు ఆ వనంలో పడితే ఎలా చేస్తుంది? మొత్తం కూడా చిందరమందర చేస్తూ ఉంటుంది. సో, అదే మాదిరిగా వైష్ణవుల ఎడ అపరాధం జరిగినట్లయితే అది మన యొక్క భక్తిలత మనం ఎంతైతే సమకూర్చుని భక్తిని ఇ చేశామో అదంతా కూడా వ్యర్థమైపోతుంది అనేటువంటి విషయాన్ని తెలుసు. సో, మరిక్కడ వీళ్ళు కూడా ద్వారపాలకులు కూడా భక్తులే. సో, ద్వారపాలకులు సైతము భగవద్భక్తులే అయిన కారణంగా వారి యొక్క తప్పిదాన్ని వారు తెలుసుకోగలిగారు. అంతేకాని మా విధిగా మేము అడ్డుకున్నాము అని ఎక్కడ కూడా ఆ! వారు సమర్థించుకోవడానికి ప్రయత్నం చేయట్లేదు. అలాగే ఇంకా వాళ్ళు తమను సనాతనుడు, సనందనుడు, సనత్ కుమారులు శపించుటకు సన్నద్ధులవుగా దానిని స్వీకరించడానికి వారు సిద్ధపడి, కాకపోతే ఎంతో వ్యాకులతతో, ఆ బాధతో వారు ఉన్నారు అనేటువంటి అంశాన్ని చెప్తున్నారు తప్ప దాన్ని సమర్థించుకోవడానికి వారు లేదా ఆ శిక్ష మాకు మేము మా యొక్క ధర్మాన్ని పాటించాం కాబట్టి మాకు శిక్ష వెయ్యొద్దు అని కూడా వాళ్ళు ఇక్కడ అడిగే విధంగా లేరు అనేటువంటి అంశాన్ని మనకిక్కడ శ్రీల ప్రభుపాదులు వారు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో, కాబట్టి ఆ భక్తుల ఎడ జరిగినటువంటి అపరాధము అది తెలిసి చేసినా, తెలియక చేసినా ఘోరమైనటువంటి అపరాధమే అవుతుంది అని చెప్తారు. సో, కాబట్టి భక్తుల ఎడ అపరాధం చే ఎప్పుడు వారి గురించి మాట్లాడడం కానీ, ఏదైనా మనము ఈ జరుగుతూ ఉంటాయి సాధారణంగా భక్తుల ఆహ్, సాంగత్యంలో జరిగేటువంటి అంటే హ్మ్. సో, అప్పుడప్పుడు అక్కడకు కూర్చున్నప్పుడు ఏం చేస్తూ ఉంటారు టెంపుల్స్‌లోకొచ్చి సండేస్ అని ఫీస్ట్‌లకొస్తుంటారు గదా! అగో ఆయన ఇట్లట, ఆయన అదట, ఇవన్నీ గుసగుసలు చేస్తూ ఉంటారు. సో, దయచేసి అటువంటి విషయాలను ఎంత వీలైతే వదిలేసుకోవాలి అనేటువంటి విషయాన్ని చెప్తూ ఉంటారు గురువులు. ఎందుకంటే ఆ వైష్ణవ అపరాధం. మరి వారి విధాల్లో వాళ్ళు ఏ విధంగా చేస్తూ ఉన్నారో వారది. సో, కాబట్టి వైష్ణవ నింద చాలా ఘోరమైనటువంటి అపరాధంగా చెప్తూ ఉంటారు. సో, ఒకసారి వైష్ణవ అపరాధం జరిగినట్లయితే మన యొక్క భక్తి అక్కడితోనే ఆగిపోతుంది అని చెప్తారు. తిరిగి మళ్ళా వచ్చి భూలోకంలో ఇప్పుడు ద్వారపాలకుల విషయంలో జరుగుతూ ఉన్నటువంటి విషయం కూడా అదేను. సో, కాబట్టి ఇక మళ్ళీ అంటే వాళ్ళంటే ఎంతో ఆ భగవంతుని యొక్క పార్శ్వాదులు కనుక వారు ఆ శాపము, దాని యొక్క తీవ్రతను తగ్గించుకోవడానికి వారు ప్రయత్నం చేస్తూ ఉన్నారు. సో, ఇంకా వచ్చేటువంటి శ్లోకంలో ఏ విధంగా వారు ఆ శాపాన్ని తగ్గించుకోవడానికి అంటే శాపాన్ని వద్దు అనడం లేదు. స్వీకరించారు. స్వీకరించి ఏ విధంగా వారు దాన్ని చేస్తున్నారనేటువంటిది వస్తుంది. కాబట్టి మరి మనం అంత శుద్ధభక్తి లేనటువంటి పరిస్థితిలో. సో, కాబట్టి ఆ భక్తుల యొక్క అపరాధం వైష్ణవ నింద జరిగినట్లయితే ఎవరినైనా భక్తులను నిందించినట్లయితే మన భక్తి అక్కడితోనే ఆగిపోతుంది అని చెప్తారు. తద్వారా మళ్ళీ ఈ భౌతిక ప్రపంచంలో ఈ అభక్తులు అయ్యి ఎన్నెన్నో ఒక్కొక్కసారి అదృష్టం బాగుండి భగవంతుడు అంటే యాదృచ్ఛికంగా ఈ భక్తుల యొక్క సాంగత్యంలో శుద్ధ భక్తుల యొక్క అనుగ్రహం జరిగినట్లయితే మళ్ళీ జన్మలో కొంత అవకాశం దొరికే అవకాశం ఉంటుంది. కానీ అలా జరగపోయినట్లయితే ఎన్నెన్నో జన్మలు మళ్ళీ అభక్తులుగా ఉంటూ ఈ జనన మరణ చక్రాలలో ఉండవలసినటువంటి పరిస్థితి ఉంటుంది. కుక్కలుగానో, పిల్లులుగానో, నక్కలుగా వివిధ జీవజాతులు నిమ్మనమైనటువంటి జీవజాతుల్లో పుట్టవలసినటువంటి అవసరం ఏర్పడుతుంది అని చెప్తూ ఉంటారు. సో, కాబట్టి భక్తులను ఎప్పుడు కూడా నిందించరాదు అనేటువంటి విషయాన్ని గుర్తుపెట్టుకోవలసినటువంటి అంశం. సో, మరిక్కడ శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ ఉన్నటువంటి అంశము సో, వారు ఆ ద్వారపాలకులు తాము చేసినటువంటి తప్పిదాన్ని వారు తెలుసుకోగలిగారు. దాని నుండి అంటే అది వారు స్వీకరించడానికి సిద్ధంగా ఉండి దాన్ని తగ్గించుకోవడానికి మాత్రమే ప్రయత్నం చేస్తూ ఉన్నారు అని చెప్తున్నారు. సో, కాబట్టి ఆ విధంగా భక్తులను నిందించడము అనేటువంటిది ఘోరమైనటువంటి అపరాధము అనేటువంటి అంశము ఇక్కడ మనం తెలుసుకోవలసినటువంటి. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్ ఎవరైనా ఇంకొకళ్ళు. హరే కృష్ణ ప్రభుజీ. మాతాజీ. భూయాదఘోని భగవద్భిరకారి దండ యో నౌ హరేత సురహేళనమప్యశేషం మావో నుతాపకలయ భగవత్ స్మృతి నో మోహో భవేదిహతు నౌ
వ్రజతోధ వ్రజతో రథోదహ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ, ధన్యవాదాలు. సో ఇక్కడ ఆ ఎంతో భీతి చెందినటువంటి ఆ ఈ ద్వారపాలకులు ఈ విధంగా అంటున్నారు, భూయాదగోని భగవద్భిరకారిదండో యోనౌ హరేత సురహేళమప్యశేషం మావోను తాపకలయా భగవత్ స్మృతిజ్ఞో మోహో భవేదిహ తు నౌ వ్రజతో రథోదహ. సో భయాత్ అగుగాక అంటే వారు ఇచ్చినటువంటి శాపాన్ని మేము స్వీకరించుదాము. అగుగాక అంటే వాళ్ళు ఆ సనకాది మునులు ఇచ్చినటువంటి శాపాన్ని ఆ ద్వారపాలకులు స్వీకరిస్తూ ఈ విధంగా అంటూ ఉన్నారు, మునుసుల చేత శపించబడినటువంటి పిమ్మట ద్వారపాలకులు ఇట్లు పలికారు అని చెప్తున్నారు. అంటే భయాద్ అంటే అగుగాక అంటే మేము మీరు ఇచ్చినటువంటి శాపాన్ని మేము స్వీకరిస్తూ ఉన్నాం. ఎందుకు? సో మేము మీ ఎడ వనరించినటువంటి ఆ శాపం ఏదైతే ఉందో దాన్ని గౌరవంగా స్వీకరిస్తూ ఆ మునుల చేత శపించబడినటువంటి ఆ ద్వారపాలకులు ఈ విధంగా అన్నారు అని చెప్తున్నారు. ఏమంటున్నారు వాళ్ళు? మీ వంటి మునులను గౌరవించుటను నిర్లక్ష్య పరిచినందుకు మమ్ము మీరు దండించుట యుక్తముగానే ఉన్నది. కానీ దానిచే మేము పతనము చెందినప్పుడు భగవానుని విస్మృతి ఎనడి మోహము మమ్ము ఆవరింపకూడదు అని మిమ్మల్ని ప్రార్థించుచున్నాము అంటూ ద్వారపాలకులు ఆ మునుల యొక్క కాళ్లపై పడి దండ ప్రణామం చేసి వారిని ఈ విధంగా వేడుకుంటూ ఉన్నారు. మీ వంటి మునులను గౌరవించుట నిర్లక్ష్యపరిచినందుకు మీరు మమ్మల్ని దండించుట యుక్తంగానే ఉన్నది. అంటే మీరు విధించినటువంటి శిక్షను మేము అనుభవించడానికి సిద్ధంగానే ఉన్నాము. ఎందుకంటే మీ వంటి గొప్ప మహానుభావులను మేము నిర్లక్ష్యపరిచాము. భగవంతు దర్శనార్థమై వస్తూ ఉన్నటువంటి మిమ్మల్ని మేము అడ్డుకున్నాము. అది మీ ఎడ మేము చేసినటువంటి ఘోర అపరాధమే. సో కాబట్టి మీరు మమ్మల్ని దండించడం కూడా సమంజసంగానే ఉన్నది. సో అందుకే అంటున్నారు ఇక్కడ, సో మా ధర్మాన్ని మేము చేశాము, మమ్మల్ని శిక్షించకండి అని అడగట్లేదు. సో వారు చేసినటువంటి అపరాధాన్ని వారు అంగీకరిస్తూ పశ్చాత్తాపడుతూ, సో మేము మిమ్మల్ని నిర్లక్ష్యపరిచినందుకు మీరు మమ్మల్ని దండించడము సమంజసంగానే ఉన్నది. కానీ దానిచే మేము పతనము చెందినప్పుడు ఖచ్చితంగా ఇక దండనంటే ఆ భూలోకంలో అంటే ఇక్కడ భగవద్ధామంలో ఉండేటువంటి అర్హత వాళ్ళు కోల్పోయినట్లుగానే. సో అందుకే ఇంతకుముందు కూడా శ్రీల ప్రభుపాదులు చెప్పారు, ఆ భగవద్ధామం నుండి భగవంతుడు ఎవరిని నెట్టివేయడు. అక్కడ మనలో అక్కడ ఉండేటువంటి జీవుల్లో కలిగినటువంటి ఆ భావనలే వారు ఆ లోకము నుండి ఈ మెటీరియల్ వరల్డ్కి వచ్చి పడే విధంగా చేస్తుంది. సో ఇక్కడ ఆ ద్వారపాలకుల్లో కలిగినటువంటి ఆ భావన ఏదైతే వారిని నిర్లక్ష్యపరిచారో, ఆ భక్తులను ఆ మునులను నిర్లక్ష్యపరిచినటువంటి అంశానికి వారు ఇక పతనం చెందవలసినటువంటిది, అంటే ఆ లోకంలో ఉండేటువంటి అర్హత వాళ్ళు కోల్పోయారు. కాబట్టి ఇక వారు పతనం చెంది ఈ శిక్షను అనుభవించడానికి మనము ఏదైనా ఒక తప్పు చేస్తే ఏం చేస్తున్నాము? ఈ భౌతిక ప్రపంచం మనం చూస్తాము, జైలు శాఖలు ఉన్నాయి కదా, పౌర నిరోధక శాఖ, నేర నిరోధక శాఖలు ఉన్నాయి. సో అక్కడికి వచ్చి జైలుకు వచ్చేసి శిక్ష అనుభవించాలి కదా. మరి ఇక్కడ కూడా వారికి జరుగుతూ ఉన్నటువంటి అంశమే. సో కాబట్టి వాళ్ళు ఇక్కడ అడుగుతూ ఉన్నారు, ఆ ద్వారపాలకులు మునులను అంటూ ఉన్నారు, కానీ దాని చేత మేము పతనం చెందినప్పుడు భగవానుని విస్మృతి అనేది మోహము మమ్ము ఆవరింపకూడదు అని మిమ్మల్ని ప్రార్థించుచున్నాము. సో ఎలాగూ ఈ భౌతిక ప్రపంచంలోనికి వచ్చినప్పుడు ఇక ఆ భగవంతుని యొక్క ఆధ్యాత్మిక శక్తి ఇక వారిని కాపాడదు.
ఇక్కడికి వచ్చి ఎప్పుడైతే భౌతిక ప్రపంచంలోకి వచ్చి పడుతూ ఉన్నామో, ఇక్కడ ఈ భౌతిక ప్రపంచంలో ఏముంటుంది? మాయాశక్తి, త్రిగుణాల ప్రకృతి, త్రిగుణాల యొక్క సాంగత్వంలో ఇక్కడ ముఖ్యంగా ముగ్గురు శత్రువులు ఉన్నారు అని చెప్పారు. కామ, క్రోధ, లోభ అనేటువంటి మూడు ఉండేటువంటి ఏవి అవి? త్రివిధం నరకద్వార, అంటే ఆ మూడు కూడా నరకానికి రాజమార్గాలుగా ఉండేటువంటి మూడు లక్షణాలు ఇక్కడ ఉండేటువంటి ఈ భౌతిక ప్రపంచంలోకి వచ్చేస్తున్నారు. మరి అక్కడ ఆ భగవంతుని యొక్క విస్మృతి, అంటే ఆ భగవంతుని స్మృతిని నుండి బయటపడడం ఇక్కడ. అంటే ఇక్కడ ముఖ్యమైనటువంటి అంశం ఇక్కడ చెప్తున్నాడు. భగవత్ స్మృతిజ్ఞో, అంటే ఆ భగవంతుడి దేవదేవుని యొక్క స్మృతిని నశింపచేయునటువంటిది. విఘ్న అంటే విఘ్నం కలిగించేటువంటి, ఆ భగవంతుని యొక్క స్మృతికి విఘ్నం కలిగించేటువంటి విధంగా మేము ఆ మోహంలో పడకూడదు అని మిమ్మల్ని మేము ప్రార్థిస్తూ ఉన్నాము. సో ఎందుకంటే వాళ్ళు అక్కడ ఉన్నటువంటి వారు ఆ భగవంతుని యొక్క పార్శ్వాదులు. సో అక్కడ భగవంతుని దగ్గర ఉన్నటువంటి వాళ్ళు, ఆ పార్శ్వాదులుగా ఉన్నటువంటి వారు భక్తులకు వారికి తెలుసు. సో ఒకవేళ ఆ పతనం చెంది భూలోకంలోకి పోయినట్లయితే ఇక అక్కడ జన్మ తీసుకున్నటువంటి వారు మోహముకు గురి అయ్యి ఇక ఆ భగవంతుణ్ణి యొక్క స్మృతి మర్చిపోతుంటారు. సో మరి జీవుడి యొక్క లక్ష్యం ఏంటి? ప్రతి జీవుడు కూడా ముఖ్యంగా ఆ భగవంతుణ్ణి నిరంతరము స్మరించుకుంటూ ఉండాలి. రూపగోస్వామిలో వారు చెప్పినటువంటి అంశం, ఆ భగవంతుణ్ణి ఎప్పుడూ కూడా స్మరించుకుంటూ ఉండాలి. ఆ భగవంతుణ్ణి విస్మరించకూడదు. రెండు కూడా దాదాపుగా ఒకటే. అంటే ఎప్పుడు స్మరించుకుంటూ ఉన్నామంటే విస్మరించట్లేదు అని కదా, అయినా కానీ చెప్తూ ఉంటారు. ఆ భగవంతుని నిరంతర స్మరణ చేస్తూ ఉండాలి. ఆ భగవంతుని ఎప్పుడూ కూడా విస్మరించవద్దు, ఆ భగవంతుని ఎప్పుడూ కూడా మర్చిపోవద్దు, ఎప్పుడూ ఆయన్ని గుర్తుపెట్టుకోవాలి అని చెప్తారు. సో అందుకే మరి ఈ భౌతిక ప్రపంచంలోనికి వచ్చినట్లయితే ఆ విస్మృతి అనేటువంటి మోహం ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి అతి ముఖ్యమైనటువంటి అంశము. సో కనుక అది వారిని ఆవరించి ఆ భగవంతుని ధ్యాస నుండి వారిని బయటపడవేస్తుంది అనేటువంటి భయంతో పశ్చాత్తాపం పట్ల కలిగినటువంటి ఆ కరుణ చేత వాళ్ళు అడుగుతూ ఉన్నారు. సో మమ్మల్ని మీరు శిక్షిస్తూ ఉన్నారు, మేము ఎలాగో పతనం చెందుతాము, అలా చెందినప్పుడు మేము అప్పుడు కూడా ఆ భగవంతుణ్ణి స్మరణ మాకు ఉండే విధంగా మమ్మల్ని అనుగ్రహించండి అంటూ వారు వేడుకున్నటువంటి అంశం. సో దానికి ఇక శ్రీల ప్రభుపాదుల వారి యొక్క భాషను చూసినట్లయితే వారు ఈ విధంగా చెప్తూ ఉన్నారు. భక్తుడైన వానికి భగవద్ విస్మృతిని కలిగించడి శిక్ష తప్ప ఎంతటి కఠిన శిక్ష అయినను సహనీయమైనదే అని చెప్తూ ఉన్నారు. సో భగవంతుని భక్తుడికి ఆ భగవద్ విస్మృతిని కలిగించేటువంటి శిక్ష తప్ప ఎంతటి కఠిన శిక్ష అయినా అది సహనీయమైనది అని చెప్తూ ఉంటారు. అంటే భక్తులు, శుద్ధ భక్తులు ఎటువంటి శిక్షనైనా అనుభవించడానికి వారు సిద్ధంగా ఉంటారు. మరి ఆ శిక్షలలో వారు భగవంతుని యొక్క స్మరణ మర్చిపోయే విధంగా ఉండేటువంటి శిక్షణ మాత్రం వాళ్ళు భరించలేరు. ఎందుకంటే మళ్ళీ ఆ స్మృతి రావడానికి ఎంతెంతో కష్టం అవుతూ ఉంటే అన్నట్టుంది. సో కాబట్టి వారు సాధారణంగా భక్తుల యొక్క లక్షణాలను మనకి తెలియచేసేటప్పుడు చెప్తూ ఉంటుంటారు. భక్తులు నరకానికి పడవేసినా పర్వాలేదు, నరకంలో వేసినా పర్వాలేదు, కానీ అక్కడ ఆ భగవంతుని యొక్క స్మరణ మాకు ఉండాలి అనేటువంటి విషయంగా భక్తులు ఉంటారు అనేటువంటిది చెప్తున్నారు. ఎటువంటి శిక్ష అయినా వాళ్ళు భరించగలరు, కానీ ఆ భగవంతుని విరహం, ఆ భగవంతుని స్మరణం వదిలివేయడం, దాన్ని వారు భరించలేను అనేటువంటి విషయాన్ని చెప్తారు. సో అందుకే మమ్మల్ని మరి భౌతిక ప్రపంచంలోకి పడవేస్తున్నారు కదా, ఉన్నతమైనటువంటి బ్రహ్మ పదవో లేదా ఇంద్ర పదవో, ఎందుకంటే ఇక్కడ కూడా ఉన్నతమైన లోకాల్లో ఉన్నటువంటి వాళ్ళం కదా అని అడగడం లేదు వీళ్ళు. ఎందుకంటే ఆ బ్రహ్మ పదవో లేకపోతే ఇంద్ర పదవో ఉన్నప్పుడు ఆ భగవంతుని యొక్క స్మరణ ఉండదు.
తక్కువగా అంటే వస్తూ ఉంటుంది, బట్ నిరంతర స్మరణ ఉండదు. సో కనుక వీళ్ళు ఒక భక్తుడైనటువంటి వాడు ఏ విధమైనటువంటి లక్షణాలను కలిగి ఉంటారో ఆ విధంగా వాళ్ళు ద్వారపాలకులు అడుగుతున్నారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, ద్వారపాలకులు వాడును భక్తులే కదా, తమకు వసగబడిన శాపము అవగతం చేసుకోగలిగిరి. ఎందుకంటే ఖచ్చితంగా ఈ భగవద్ధామము నుండి బయటపడవేయబడుతుంది. ఎందుకంటే శిక్ష చేసినటువంటి శిక్ష గుర్తించినప్పుడు ఖచ్చితంగా శిక్ష పడుతుంది, జైలుకు పోవలసి వస్తూ ఉంటుంది కదా ఈ భౌతిక ప్రపంచంలో. సో అలాగే ఆధ్యాత్మిక లోకంలో అక్కడ ఆ ధర్మానికి భిన్నంగా ప్రవర్తించినందుకు వారికి పడినటువంటి శిక్ష ఆ లోకం నుండి వారు బహిష్కరించబడేటువంటిది. అది గమనించినటువంటి ఆ ద్వారపాలకులు తమకు ఇవ్వబడినటువంటి ఆ శాపము వారు అవగాహన చేసుకొని మునులను వైకుంఠ లోకానికి ప్రవేశింపనీయక తామెంతటి ఘోర అపరాధము కావించిరో వారు ఎరిగియుండుటయే అందులకు కారణము. ఎందుకంటే భగవద్ దర్శనార్థము వచ్చినటువంటి ఆ భగవంతుని దర్శించుకోవడానికి వచ్చినటువంటి మహామునులను, ఆత్మతత్వాన్ని పొందినటువంటి మునులను వీరు ఆపారు, భక్తులను ఆపినారు. భక్తులు ఎడ చేసినటువంటి అపరాధము ఘోరమైనటువంటి అపరాధం కనుక వారు ఆ విషయాన్ని ఎరిగి సో ఇంకా చెప్తున్నారు. మరి ఏంటి ఆ విషయం సంబంధించినటువంటి ఆ ఘోరమైనటువంటి అపరాధం వల్ల కలిగేటువంటి ఫలితము వాళ్ళు తెలిసినటువంటి వాళ్ళు ఈ విధంగా అంటున్నారు, జంతు జాతులతో సహా సమస్త నీచ జాతుల యందు భగవద్ విస్మృతి ఎనున్నది అతి ప్రబలంగా నుండును అని చెప్తున్నారు. అంటే ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి జాతులన్నింటిలోనూ కూడా ఏ జాతులలో వారు ఈ సృష్టిలో ఉండే 84 లక్షల రకాల జీవజాతులు ఉంటాయని చెప్పారు. అందులో ఈ జంతు జాతులతో సహా ఏ జాతి నీచ జాతుల యందు ఆ భగవద్ విస్మృతి ఎనున్నది అతి ప్రబలంగా ఉండును అని చెప్తున్నారు. అంటే భగవంతుణ్ణి మర్చిపోవడం. మరి భక్తుడి యొక్క లక్షణం భగవంతుణ్ణి మర్చిపోకుండా ఉండడము, భగవంతుణ్ణి నిరంతరము స్మరించడం. మరి సో కాబట్టి వాళ్ళకి తెలుసు, అశుద్ధ భక్తులైనటువంటి వాళ్ళు కాబట్టి వాళ్ళకి తెలుసు ఈ జంతు జాతులతో సహా సమస్త, ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, జంతు జాతులతో సహా సమస్త నీచ జాతులు యందు భగవద్ విస్మృతి అనేది అతి ప్రబలంగా ఉంటుంది ఈ భౌతిక ప్రపంచంలోని. తాము భౌతిక జగమనడి నేర నిరోధక శాఖకు ఏగుచున్నామని ద్వారపాలకులు ఎరిగిరి. అచ్చట నీచ జాతులలోనికి పతనం చెంది భగవానుని తాము మర్చిపోయేడే అవకాశము కలదు అని వారు ఊహించగలిగిరి. సో ఎందుకంటే శుద్ధ భక్తులు వారు కూడా ఎందుకంటే అంతకు ముందే చెప్పారు మనకి ఆ ఆధ్యాత్మిక లోకాలకు చేరుకోవడానికి ఎటువంటి లక్షణాలు ఉంటే వారు చేరుకుంటారో తెలుసు. మరి ఆధ్యాత్మిక లోకంలో భగవంతుని యొక్క స్పార్శాదులుగా ఉన్నటువంటి వారు. సో కాబట్టి వారు ఆ అర్హత ద్వారానే అక్కడికి వెళ్ళారు. కానీ వారిలో ఆ కలిగినటువంటి ఆ ధోరణి, ఆ మునులేయడ చేసినటువంటి అపరాధము వారిని ఇప్పుడు మళ్ళీ ఈ భౌతిక ప్రపంచంలోనికి నెట్టివేయబడుతుంది. అలా మునుల ద్వారా శపించబడినటువంటి వారు అడుగుతూ ఉన్నారు. ఎందుకంటే ఈ నేర నిరోధక శాఖ భగవంతుని యొక్క ఈ మొత్తం దాంట్లో ఆధ్యాత్మిక లోకాలేమో పౌర సంబంధ శాఖలుగా ఉంటే మన భౌతిక ప్రపంచాలు నేర నిరోధక శాఖలు. ఇక్కడ ఆ ఆధ్యాత్మిక లోకంలో కలిగినటువంటి వృత్తి ఏదైతే ఉందో, లేదా ధిక్కారము, లేదా తామే అనుభవించాలి అనేటువంటి భావన, అంటే ముఖ్యంగా చెప్పాలంటే ఆధ్యాత్మిక లోకానికి ధర్మానికి భిన్నంగా ప్రవర్తించినప్పుడు వాళ్ళు వచ్చేసి ఈ భౌతిక ప్రపంచంలో పడిపోతారు. సో ఆ మునులు కూడా ఆ విధంగా వారు భౌతిక ప్రపంచంలోనికి వచ్చేటువంటి విషయాన్ని వారు తెలుసుకున్నటువంటి వారు. సో అందుకే అంటున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి, ఆ ద్వారపాలకులు ఇరువురు కూడా భౌతిక జగమనేది నేర విరోధక శాఖకు వారు వస్తూ ఉన్నామని తెలుసు అని చెప్తున్నారు. అచ్చట అంటే ఈ నేర నిరోధక శాఖ అంటే ఈ భౌతిక ప్రపంచంలో నీచ జీవజాతులలోనికి పతనం చెంది, ఎందుకంటే ఇక్కడికి వచ్చిన తర్వాత మరలా ఆ భగవంతుని అనుగ్రహం పొందడము, తిరిగి భగవద్ధామం చేరడం అనేటువంటిది ఎన్నెన్నో జన్మలు పట్టేటువంటి అవకాశం, కోటాను కోట్ల జన్మలు కూడా పడుతూ ఉండొచ్చు. సో కనుకనే ఇక్కడికి వచ్చిన తర్వాత
ఇక వారు చేసేటువంటి, ఎందుకంటే ఇక్కడ ముఖ్యమైనటువంటిది ఉండేది ఏంటి, ఈ భౌతిక ప్రపంచంలో భగవంతుణ్ణి మర్చిపోవడము అనేటువంటిది ముఖ్యంగా ఉండేటువంటిది. సో అందుకే మనల్ని ఆయన యొక్క భగవంతుడే చైతన్య మహాప్రభు రూపంలో వచ్చేసి, సో ఈ కలియుగ ధర్మంగా నిరంతరము కూడా ఆ భగవంతుని యొక్క నామస్మరణ చేస్తూ ఆ భగవంతుని గుర్తుంచుకోమని చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని కలియుగ ధర్మంగా ఇచ్చారు, మనకి చెప్పారు ఆ హరినామ సంకీర్తన. సో కాబట్టి ఇక్కడ ఆ ద్వారపాలకులకి ఆ విషయాన్ని తెలిసి వారు ఇక వాళ్ళు ఆ భగవంతుణ్ణి మర్చిపోయేటువంటి అవకాశం ఉంది అని, ఇంకా వారు నీచ జన్మలలో, అంటే ఈ భౌతిక ప్రపంచంలో ఆ వాళ్ళు పతనం చెందేటువంటి అవకాశం ఉన్నది అని, ఆ పతనం చెందినప్పుడు కూడా ఆ భగవద్ స్మరణ వారికి కలగాలి అని వారు వేడుకుంటున్నారు. కనుకనే శాప కారణమున తాము స్వీకరింపనున్న జన్మలలో అది జరగరాదు అని వారు ప్రార్థించిరి. సో ఎప్పుడైతే ఆ శాపం కారణంగా వారికి వచ్చేటువంటి జన్మలలో ఆ భగవంతుని విస్మృతి అనేటువంటిది ప్రబలంగా ఉండేటువంటి ప్రదేశంలోకి వచ్చేస్తున్నారు వాళ్ళు. మరి అలా రావడం వల్ల ఆ భగవంతుని యొక్క స్మరణ వాళ్ళు మర్చిపోయేటువంటి అవకాశం ఉంది. తద్వారా ఆ భగవంతుని విస్మరించినటువంటి వాళ్ళు ఎన్నెన్నో జన్మల, కోటాను కోట్ల జన్మలుగా మళ్ళీ ఇక్కడే ఉండేటువంటి అవకాశం, ఇంకా ఇంకా పతనం చెందేటువంటి అవకాశం ఉంది. సో కనుక అది జరగరాదు అని, ఆ విధంగా వారు పతనం చెందవద్దు అని మాత్రమే వేడుకుంటున్నారు తప్ప శిక్ష నుంచి, అంటే శిక్షను వదిలివేయమని అడగట్లేదు. శిక్ష, ఎందుకంటే తాము చేసింది ఘోర అపరాధమే అని వాళ్ళు తెలిసింది కాబట్టి భక్తుల ఏడ వారు చేసినటువంటి ఆ ఘోరమైనటువంటి అపరాధాన్ని గురించి వారు ఆ శిక్షలో కూడా భగవంతుని స్మరణ మర్చిపోకుండా ఉండే విధంగా వారు కోరుకుంటూ ఉన్నారు. సో ఇంకా శ్రీల ప్రభుపాదులు అది మనకి ఇక్కడ చెప్తున్నది. శాపం కారణంగా తాము స్వీకరింపనున్నటువంటి జన్మలలో అది జరగరాదు అని వారు ఆ మునులను వేడుకుంటూ ఉన్నారు అని చెప్తున్నారు. భగవానుని ఎడ భక్తుల ఎడ ద్వేషయుతము లగు వారు ఆ హేయమైనటువంటి జీవజాతులు యందు త్రోయవేయబడుదురని భగవద్గీత యందులు 16వ అధ్యాయంలో 19 మరియు 20 శ్లోకముల నందు తెలుపబడినది. అట్టి మూడులు జన్మ జన్మాంతరములు భగవాన్ని స్మరింపజాలక అధోగతి పాలవుదురు అని చెప్తూ ఉంటారు. సో మనకి ఆ 16వ అధ్యాయమైనటువంటి దైవ అసుర స్వభావములు అనేటువంటి అధ్యాయంలో ఆ భగవంతుడి సాక్షాత్ భగవంతుడే చెప్తారు. ముఖ్యంగా మనకి శ్రీల ప్రభుపాదులు వారు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం భగవద్గీతలో ఆ 16వ అధ్యాయమైనటువంటి దైవ అసుర లక్షణాల్లో దైవీ లక్షణాలు ఉన్నటువంటి వాళ్ళు ఆ భగవంతుని, అంటే దైవ 26 లక్షణాలను కలిగి క్రమక్రమంగా ఆ భగవంతుని సేవలో నిమగ్నమై ఆధ్యాత్మికంగా వృద్ధి చెంది చివరికి అనన్యమైనటువంటి భక్తి ద్వారా పూర్తిగా భగవంతునికి శరణాగతి పొంది ఆ భగవద్ధామాన్ని చేరుకుంటారు. కానీ అసుర స్వభావాలు కలిగినటువంటి వాళ్ళు చెప్తారు, ఓ అర్జున, అంటే అసూయ కలవారు ఇక భౌతిక ప్రపంచంలోనికి వచ్చినప్పుడు ఆ భగవంతుని ఎడ అసూయ కలుగుతుంది. ఆ భగవంతుని విస్మృతి, ఆ భగవంతుని మర్చిపోవడమే ఇక్కడ ఉండేటువంటి ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ముఖ్యమైనటువంటి ఆ స్వభావం ఉంటుంది ఇక్కడ. మరి అటువంటి స్వభావం ఉన్నటువంటి ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి వాళ్ళు ఆ భగవంతుణ్ణి, ఎందుకంటే ఇక్కడికి వచ్చేటువంటిది అంతా వచ్చిన తర్వాత మిథ్యా అహంకారము, బలము, గర్వము, కామక్రోధాల చేత మోహితులవుతారు అని చెప్తారు. అలా మోహితులైనటువంటి వాళ్ళు అసుర స్వభావులుగా చెప్పబడుతూ ఉంటారు. అలా అసుర స్వభావాలతో వారి దేహాలలోనూ మరలా ఇతర దేహాలలోనూ ఉన్నటువంటి ఆ భగవంతుని పట్ల అసూయ కలవారై నిజమైనటువంటి ఆ ధర్మాన్ని వాళ్ళు దూషిస్తూ ఉంటారు. ఏంటి నిజమైన ధర్మము? ఆ భగవంతుని నిరంతరము స్మరించుకోవడము, ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉండడము, ఆ భగవంతుని మర్చిపోకుండా ఉండడము నిజమైన ధర్మం. కానీ వీళ్ళు ఏం చేస్తారు, ఆ భగవంతుణ్ణి స్మరణ కానీ ఆ భగవద్భక్తి కానీ చేయవద్దు అని చెప్తూ ఉంటారు. రాక్షసులు ఎప్పుడు కూడా మమ్మల్ని ఆరాధించాలి మేమే అని చెప్పేటువంటి ఒక భావనలో ఉంటారు అని చెప్తారు. మరి ఆ విధంగా అసూయ కలిగినటువంటి వారు 19వ శ్లోకంలో చెప్తారు శ్రీకృష్ణ భగవాన్, ఆ అసూయ కలవారు క్రూరులు నరాధములు అయినటువంటి వారిని నేను
నానా రకాలైన ఆసురీ జన్మలలోనే సంసార సాగరంలో శాశ్వతంగా పడవేస్తాను. సో ఎందుకు జరుగుతుంది అదంటే ఆ భగవంతుని యొక్క విస్మృతి. ఈ భౌతిక ప్రపంచంలోనికి వచ్చిన తర్వాత భగవంతుని గురించి మర్చిపోతుంటారు. భగవంతుని మర్చిపోయి భగవంతుని ఎడల ఘోరమైనటువంటి అపరాధాలు చేస్తూ ఉంటారు. భక్తుల ఎడ కూడా అపరాధాలు చేస్తూ ఉంటుంటారు. మరి ఆ భక్తుల ఎడ చూసినటువంటి అపరాధాలలో భక్త ప్రహ్లాద్ తన కొడుకు అని చూడకుండా కూడా హిరణ్యకశిపుడు అతను సంహరించడానికి ప్రయత్నం చేస్తాడు కదా. సో మరి ఆ విధంగా వాళ్ళు ప్రవర్తిస్తూ ఉంటుంటారు. ఎందుకు అంటే ఇక్కడ ఉన్నటువంటి ఆ మోహము అనేటువంటి ఆ ప్రబలమైనటువంటి అంశం. సో ఇక్కడ ఆ భగవంతుని యొక్క విస్మృతి అనేటువంటి ప్రబలమైనటువంటి కారణంగా వాళ్ళు ఆ విధంగా ఉంటారు అని. అయినా మాకు ఆ విధమైనటువంటి విస్మృతి కలగకుండా ఉండమని వీరు వేరుకున్నటువంటిది. సో ఇంకా చెప్తారు భగవంతుడు, ఓ అర్జున, అసుర జీవజాతులలోనే మాటి మాటికి జన్మిస్తూ అటువంటి వ్యక్తులు నన్నెన్నడూ పొందలేరు. ఇది ఇక్కడ ద్వారపాలకులకు పట్టుకున్నటువంటి భయం. ఎప్పుడైతే భౌతిక ప్రపంచంలోనికి పోతూ ఉంటామో ఆ భౌతిక ప్రపంచంలో పడగానే భగవంతుని యొక్క విస్మృతి కలుగుతుంది. ఆ ప్రపంచంలో ఉండే అక్కడ భౌతిక ప్రపంచంలో ఉండేటువంటి ప్రబలమైనటువంటి స్వభావం అది. మరి అటువంటి ఆ స్వభావానికి గురయ్యి మేము ఆ భగవంతుని మర్చిపోయినట్లయితే, మరి ఇక భగవంతుని పట్ల మేము అసూయ కలిగి ఉన్నట్లయితే అటువంటి మనం ఇక ఏమవుతుంది, ఇక వారిని ఎప్పటికీ కూడా చెప్తారు, అసుర జీవజాతులలోనే మాటి మాటికి పడవేస్తూ ఉంటాను అని చెప్తున్నాడు భగవంతుడు. ఇక మరి అలా అసుర జన్మజాతులు కోటాను కోట్ల జన్మలలో ఆ విధంగా పడిపోతే మరి ఎప్పుడు భగవంతుని చేరుకుంటారు చెప్పుకుంటున్నారు. ఇక వాళ్ళు అటువంటి వాళ్ళు ఆ విధమైన స్వభావాలు ఉన్నటువంటి వాళ్ళు నన్నెప్పుడూ పొందలేరు. క్రమంగా వారు అత్యంత ఘోరమైనటువంటి స్థితికి పతనం చెందుతూ ఉంటారు అర్జున అంటూ చెప్పినటువంటి అంశం. సో అది ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తున్నారు. ఆ విధమైనటువంటి భావనలతో ఈ ద్వారపాలకులు ఇరువురు కూడాను ఆ మునులను వేడుకుంటూ ఉన్నారు. ఏమనంటే, మీరిచ్చినటువంటి ఆ శాపాన్ని మేము స్వీకరిస్తాము. ఎలాగూ మేము ఆ భౌతిక ప్రపంచం నేర నిరోధక శాఖలోనికి అనబడే ఆ భౌతిక ప్రపంచంలోనికి పోతూ ఉంటాము. కానీ అక్కడికి వెళ్ళినా, నరకాలకు వెళ్ళినా, ఎక్కడికి వెళ్ళినా ఆ భగవంతుని స్మరణ మాకు ఉండే విధంగా మమ్మల్ని అనుగ్రహించండి అని సో వారు ప్రార్థిస్తూ ఉన్నారు. అందుకే ఇక్కడ చెప్తున్నారు. సో ఎందుకంటే వారు భౌతిక ప్రపంచంలోనికి వెళ్తూ ఉన్నటువంటి సందర్భంలో అక్కడికి ఇంకా వాళ్ళు అంటే నీచమైనటువంటి జాతుల్లోకి పతనం చెంది భగవానుణ్ణి తాము మర్చిపోయేటువంటి అవకాశం ఖచ్చితంగా ఉంటుంది కదా. సో కనుకనే ఆ శాపము కారణంగా వారు స్వీకరించబడేటువంటి జన్మలలో అంటే వారికి తర్వాత ఏ జన్మలు వస్తూ ఉన్నాయి, ఏ జన్మ వచ్చినా ఆ జన్మలలో భగవంతుణ్ణి మేము మర్చిపోకుండా ఉండే విధంగా మాకు అనుగ్రహించండి అని ఆ సనకాది మునులను వారు ప్రార్థిస్తూ ఉన్నారు అని చెప్తున్నారు. సో ఎందుకు అనేటువంటి దాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు ఎంతో చక్కగా ఉన్నటువంటి అంశాన్ని. ఎందుకంటే ఆ అసుర స్వభావాలు, మిథ్యా అహంకారము, కామం, ఈ క్రోధము, ద్వేషము, ఇవన్నిటి కారణంగా రజోగుణ సంబంధమైన తమోగుణ సంబంధమైనటువంటి గుణాలలో ఉండినటువంటి కారణంగా వారు ఆ భగవంతుని ఎడ భక్తుల ఎడ ఘోరమైనటువంటి అపరాధాలు చేస్తూ ఉంటారు. తద్వారా వారు మాటి మాటికి ఆ అసుర యోనులలోనే పడవేస్తాను అని భగవంతుడు చెప్తూ ఉన్నాడు. ఆ విధంగా ఆ అసుర యోనులలో పడవేయబడిన అంటే అసుర జన్మలు పొందుతూ ఉన్నటువంటి వారు ఇంకా తిరిగి ఎప్పుడు కూడా ఆ భగవంతుణ్ణి చేరుకోలేరు అని చెప్తున్నారు. ఆ విధంగా వాళ్ళు ప్రవర్తించడం వల్ల ఇంకా ఇంకా పతనం చెంది చివరికి ఘోరమైనటువంటి స్థితిని ఆ జీవాత్మ పొందుతుంది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. సో వైష్ణవ అపరాధాల వల్ల కలిగేటువంటి స్వభావము, సో భక్తులు అనే వాళ్ళు ఏ విధంగా ఉండాలి అనేటువంటి అంశాలను శ్రీల ప్రభుపాదుల వారు మనకి ఎంతో చక్కగా తెలియచేసినటువంటి అంశాలను మనము చూసినటువంటి. హరే కృష్ణ.